మంచి గెలుపు దీపావళి, హైందవ వెలుగు తరపు దీపావళి, నరకాసురుని వధే దీపావళి, అయోధ్య రామరాగే దీపావళి, పాండవ వనవాస పూర్తి దీపావళి, కేదార గౌరీ వ్రతమే దీపావళి. తప్పు చేస్తే ఎవరైనా శిక్ష తప్పదు ఏమైనా, కన్న కొడుకే అయినా నరకుని చంపే సత్యభామ భూమాత. అదే అదే దీపావళి దివ్య చరితము, హిందూ ధర్మం చూపే నీతి మార్గము. ఇదే ఇదే ఆశ్వయుజ లక్ష్మి మాసము, లక్ష్మిని పూజిస్తే అందు ఐశ్వర్యము. దీపం వెలిగిస్తే దీపావళి, చీకటి తరిమేస్తే దీపావళి, చెడుపై మంచి గెలుపు దీపావళి, హైందవ వెలుగు తరపు దీపావళి. ఆశ్వీజ చతుర్థి లక్ష్మికి ప్రసిద్ధి,